아, 오늘도 잘 먹었다. 남은 소스는 어떡하지? 버릴까? 내일 먹을까? 누구세요? 덮어서 보관해야지. 남은 치킨 소스 보관해. 교촌 소스도 있게. 다음날까지 소스를 촉촉하게 보관할 수 있지. 앙증맞은 치킨 피규어는 덤. 남은 치킨 소스 내일도 촉촉하고 맛있게. 이제 소스의 남김은 없을지어다. 교촌치킨 치킨 랩 소스 덮게. 근데 왜 안 가세요? 아, 조금만. 내꺼에요. 조금만, 조금만. 맛있다. 아, 이거 봐. 먹고 왔어. 교촌. 일일구구구일. 어, 일일구구구일. 감사합니다.